সিলেট টাউনর মাঝে বিজি এক বাজার অইলো টুকর বাজার। সিলেট টু সুনামগঞ্জ রোডর একগালা বায়দি পড়ছে ই বাজার। বাক্কা দিন থাকি ই রোডর কান্দাত রোডস অ্যান্ড হাইওয়ের জাগা দখল করিয়া কারবার করাত আছলা ক্ষমতাবান অকলে। সড়কর জাগা দখল করিয়া দোকান বানাইয়া কেউ কররা ব্যবসা, আর কেউ দিছইন ভাড়া। এক যুগর উপরে থাকি সরকারি জাগাত একটার বাদে একটা দোকান মার্কেট বানানি অইলেও কুনু খিয়াল আছিল না কর্তৃপক্ষর। শেষমেশ সিলেট সিটি কর্পোরেশনে অভিযান চালাইয়া ইতা অবৈধ দোকান আর মার্কেট ভাঙ্গার কাম আরম্ভ করছে। এর মাঝে কিছু ভাঙ্গাভাঙ্গি অইছে, আর বাকি এনতানরে তান তান দোকান মার্কেট নিজে নিজে হরাই লওয়ার লাগি 72 ঘন্টার সময় বান্দিয়া দিছইন সিটি মেয়র আরিফুল হক চৌধুরীয়ে। সিলেটর বড় বড় বাজার অকলর মাঝে একটা অইলো টুকর বাজার। লোকাল শাকসবজির সব থাকি বড় পাইকারি বাজার একটা। খুব বিজি ই বাজারো রুজউ সিলেট আর সুনামগঞ্জর হাজার হাজার বেচরা কিনরা মানুষ আওয়া যাওয়া করইন। সিলেট টু সুনামগঞ্জ রোডর কান্দার ই বাজারর বউত কারবারিয়ে রোডর কান্দাত বানাইলাইছইন দোকানপাট। রোডস অ্যান্ড হাইওয়ের জাগার উপরে কেউ কেউ পুরা মার্কেটও তুলি দিছইন। কেউ কেউ নিজর মালিকানা জাগাত বিল্ডিং তোলা আরম্ভ করিয়া গালা লাগাইছইন একেবারেউ রোডস অ্যান্ড হাইওয়ের জাগাত আনিয়া। বছরর বাদে বছর ইলান সরকারি জাগা দখল করি চলের ব্যবসা বাণিজ্য। ইলান অবৈধ মার্কেট দোকান অইবো কম করি অইলেও 150-র উপরে। সিলেট টু সুনামগঞ্জ রোডরে চাইর লেন প্রজেক্ট করাত গিয়া ইতা ধরা পড়ছে রোডস অ্যান্ড হাইওয়ের গেছে। রোডস বড় করাত গিয়া ঝামেলা বাধাইছে ইতা মার্কেট আর দোকানে। ইতা তুলার কামো রোডস অ্যান্ড হাইওয়ের সাহায্য চাইছে সিলেট সিটি কর্পোরেশনর। এর বাদে সিটির পক্ষ থাকি কয়েকবার নোটিশ দেওয়া অইছে। নোটিশ দেওয়ার বাদে করা অইছে মাইকিংও, কিন্তু কুনু দখলদারেউ ইতা পাত্তা দিছইন না। শেষমেশ বুধবার মাঠো লামছইন মেয়র আরিফ। সিটির অফিসার আর স্টাফ অকলতে অবৈধ দোকান অকলো লাল রং দিয়া চিন দিছইন। এর মাঝে কিছু দোকানপাট ভাঙ্গা অইছে। বাকি এরারে সামনর 72 ঘন্টার ভিতরে যার যার দোকান তুলার হুকুম দেওয়া অইছে। ই ব্যাপারে সিলেট সিটি কর্পোরেশনর মেয়র আরিফুল হক চৌধুরীয়ে কইছইন, টুকর বাজার একটা বড় আর বিজি বাজার। ইকানো রোডস অ্যান্ড হাইওয়ের জাগা দখল করিয়া বউতে দোকানপাট তুলি দিছইন। বছরর বাদে বছর সরকারি জাগার উপরে দোকান বানাইয়া কারবার করিয়া আইরা তারা। গেছে 6 মাস আগে থাকি তারারে নোটিশ দেওয়া অইলেও তারার নিজর ইচ্ছায় হরছইন না। অপারগ অইয়া সিটি কর্পোরেশনর অভিযানো লামছে। হকল অবৈধ দোকানপাট চিন করা অইছে। 72 ঘন্টার মাঝে ইতা নিজ থাকি না হরানি অইলে সিটি কর্পোরেশনে ইতা ভাঙ্গিয়া গুড়া গুড়া করবো। এই বাজারটাকে একটা আধুনিক বাজারে রূপান্তরিত হয়। এটা সিটির ভিতরে আসছে নতুন বাজার, যাতে মানুষ তাদের পণ্য কিনতে আসতে স্বাচ্ছন্দ্যভাবে পণ্য কিনতে পারে। তো এখানে এলাকার ব্যবসায়ীরা, এলাকার জনগণ, এলাকার জনপ্রতিনিধি সবাই আমাদেরকে সহযোগিতা করতেছে। এরপরেও যদি কোনো সুবিধা অসুবিধা হয়, আমরা এলাকার ময়-মুরব্বী আছেন, সবার সঙ্গে আলোচনার ভিত্তিতে আমরা যদি বিশেষ কোনো অবস্থার পরিবর্তন কিছু করার থাকে, তাহলে সেটা সমস্ত লোকজনকে নিয়ে আলোচনা করে আমরা, বাট এখন সরকারি জায়গা আমরা কাউকে দেবো না।